자, 안쪽 보시면은 기존 저희가 만들던 캠핑카와는 굉장히 다른 실내 모습을 보여주고 있습니다. 고객님의 요구에 맞게 가구 설계가 다 따로 되었고요. 고객님의 요구대로 전부 제작된 것을 볼 수 있습니다. 그럼 실내 자세한 소개 한번 해보도록 하겠습니다. 지금 제일 먼저 눈에 띄는 게 수납장 구조일 건데요. 이 운전석 쪽하고 조수석 쪽 수납장 같이 보시면은 완벽히 대칭입니다. 예, 여기 뭐 에어컨 컨트롤러만 빼고는 완벽히 대칭 모습을 띠고 있어요. 고객님께서 이러한 스타일을 원한다고 하셨기 때문에 고객님의 요구대로 적용이 된 모습이고요.